ครับ วันนี้เรามากินส้มด้วยกันดีกว่าพี่น้อง ส้มมะม่วงกัน น้ำจิ้มรสเด็ด น้ำจิ้มรสแซ่บ ใส่น้ำปลาร้าลงไป ใส่นอตอลงไป ใส่ชูรสลงไป โอ้ เข้มข้น เข้ม สีสันเป็นตาแซ่บ เป็นตาแซ่บพี่น้องเอ้ย มาครับ มา สำหรับมื้อนี้ เฮามากินส้มกันดีกว่าครับ ส้มมะม่วง มะม่วงน้ำดอกไม้ส้มๆ กันพี่น้องเนาะ โอ้ย เห็นแล้วก็น้ำลายสอเลยพี่น้องเอ้ย กินส้มน้ำเที่ยงนี่ก็รู้สึกว่าถึงใจมากพี่น้องเนาะ โอ้ อยากส้มมาหลายมื้อแล้วพี่น้อง สองมื้อสามมื้อแล้ว อยากกินบักม่วง ก็สรรหาม่วงหาเลาะซื้อจนได้พี่น้อง ซื้อมาโลหนึ่ง ป๊าดโธ่ อันนี้แหละครับ ความสุขของเฮา แล้วแต่ผู้มัก แล้วแต่ผู้อยากพี่น้อง บางคนก็อยากกินส้มตำบักม่วงแหน่ อยากกินตำบักหุ่งแหน่ อยากกินตำบักขามแหน่ ก็ว่าไปพี่น้อง มักคนละแนว มักคนละอย่าง เฮาก็กินคนละอย่าง คนละแนวไป มากินสุมกันก็เลยได้มักต้มมักส้ม มากินนำกันพี่น้อง อันนี้เฮาก็กินบักม่วงก่อน บักม่วงส้มๆ นี่ บักม่วงส้มๆ กัน น้ำดอกไม้ โอ้ย นะพี่น้องเอ้ย นี่แหละครับ มันสุดยอดแล้วครับ ของความอร่อย เลิกงานมาเมื่อยนี่ก็รู้สึกว่า โอ้ย กินบักส้มเข้าไปนี่มันแซ่บอีหลีพี่น้อง แซ่บบ่ล้ำบ่เหลือ อยากกินยามใดก็สรรหามากินพี่น้องเนาะ อยากกินบักขามแหน่ บักม่วงแหน่ บักส้มมอแหน่ บักขามป้อมแหน่ เฮาก็กินไปพี่น้องเนาะ กินสิ่งเหล่านี้ก็รู้สึกว่าเฮ็ดให้เฮาเป็นยาระบายพร้อม อีกอย่างหนึ่ง ของเฮาเป็นยาระบายเฮาอีกอย่างหนึ่งพี่น้อง ก็ถือว่าดี แล้วสุขภาพมีวิตามินซีพร้อมพี่น้องเอ้ย บักม่วง หั่นเป็นแว่นเป็นแว่นใหญ่ๆ ตุ้ยเข้าไปกับน้ำจิ้มรสเด็ด น้ำจิ้มรสแซ่บ เฮาใส่น้ำปลาร้าลงไป ใส่น้ำตาลลงไปก็แซ่บคือเก่าพี่น้อง บ่ว่าสิกินตอนใด ตอนนั้นก็แซ่บหมดพี่น้องเนาะ มา มา สำหรับไผท่านใดที่ผ่านมาทางบ้านนาจักรก็แวะมากินบักม่วงนำกันเด้อพี่น้องเด้อ มีบักม่วงเต็มถ้วยเลยครับนี่ กินผู้เดียวก็สิหมดบ่น้อพี่น้องเอ้ย บัดนี้เนาะ แต่ว่าของมักนาจักร นาจักรคิดว่าสิหมดอยู่ครับเนาะ ของแซ่บของมักเฮา ไผมักอันใดก็กินอันนั้นพี่น้องเนาะ อย่าไปรีรอ อย่าไปรอช้าไป อายุมันสั้นพี่น้อง ฟ้าวกินหลายๆ ฟ้าวกินเยอะๆ ไป อยากกินหยังก็กินพี่น้องเนาะ อย่าไปรีรอ อย่าไปรอช้ามัน อายุมันสั้นแล้วเฮาสิบ่ได้กินพี่น้องเด้อ นี่ครับ อย่าไปแต่ว่าบ่อยาก บ่อยากพี่น้อง แต่บัดแท้ๆ ก็อยากคือเก่าแหละครับเนาะ อื่นหลายเอือก เอือกคือเก่า บอกแต่ว่าบ่อยากซื่อๆ พี่น้องเอ้ย บัดแท้ๆ เพิ่นอยากอยู่ เพิ่นหักบ่อยากกินพี่น้อง เพิ่นย้านท้องเสียว่าซั่นเด้ เอ้ย สำหรับนาจักรบ่ย้านท้องเสียแล้วพี่น้อง กินคือเก่าครับ กินหมดคือเก่า กินยามใดก็แซ่บยามนั้น น้ำลายสอ เห็นบักม่วงบ่ได้พี่น้อง ย่างใส่ ย่างใส่เลยครับเนาะ เอ้ย เห็นบักม่วงขายอยู่ไสก็เข้าไปถามทันทีว่าโลจักบาทพ่อค้า ย่างไปอีกก็โลจักบาทแม่ค้าโลด นั่นแหละครับ โล 10 ขีดก็แล้วครับ ขายหม่องใดมันก็โล 10 ขีดเบิดพี่น้อง มาสร้างว่า หม่องใดหม่องใดก็โล 10 ขีดเบิดแล้วครับเนาะ โอ้นะ ว่าติ ไง กินบามๆ มันจะแซ่บแท้ น้ำลายสอแล้วมัน น้ำลายไหลแล้วบัดนี้ กินอ้างหน้าหมู่อ้างหน้าพวกแล้วบัดนี้ พุ้นน่ะ โอ้ย ยำยั่วๆๆ กินบักม่วง ปั่นบักม่วงตะขวางพุ้นน่ะ พี่น้องเอ้ย เนี่ย กินอยู่เดียวก็เป็นตาแซ่บคักเนาะ คือได้มาคักมักแน่บักส้มเจ้านี่พี่ใหญ่เอ้ย นี่ครับ ของมักของแต่ละคนนี่มันก็คือบ่คือกันพี่น้อง ของชอบของแต่ละคนก็ต่างกันไป คนกินข้าวแหน่ กินส้มแหน่ กินผลไม้แหน่ ก็ว่ากันไปพี่น้องเนาะ ท่านใดอยากกินนะจ๊ะ ก็มากินนำกันเด้อพี่น้องเด้อ แวะเวียนมากินนำกันก่อน ผ่านมาหน้าบ้านก็แวะเข้ามาก่อน กินน้ำกินท่า มาหากินมะม่วง มาหากินน้ำหวานเย็นๆ ชื่นใจ แล้วก็จั่งค่อยออกเดินทางกันต่อไปนะ เข้ามาก่อน เข้ามาก่อน คันมีไผอยู่บ้านก็เอิ้นก็ได้เนาะพี่น้องเนาะ เอิ้นก๊อกๆ แก๊กๆ เคาะประตู เคาะหน้าต่างก็ได้ดอก นั่งอยู่ในบ้านนี่ล่ะพี่น้องเอ้ย บ่ได้ไปไสดอก เพราะว่าช่วงนี้เป็นช่วงหนาวพี่น้อง ไปไสบ่ได้ครับ ลมพัดวีวีพี่น้องเนาะ ลมพัดคักพัดแน่ช่วงนี้ โอ้ย คือสิย่างไปไสก็สิย่างบ่รอดพี่น้อง หนาวเด็ดอ่อน คันได้มีกองไฟผิงจักหน่อยนี่ก็สิคักอยู่ดอกพี่น้องเนาะ ช่วงสายๆ เช้าๆ ก็รู้สึกว่าร้อนว่าหนาวอยู่ ลมพัดวีวีอยู่ จักสิไปดีอยู่แก่ใดก็ดี แต่อยู่ในห้องพี่น้องเนาะ อยู่ในห้องไคแน่ มีผ้าห่ม มีหมอนนอน โอ้ สุขไหนเล่าจะเท่านอนหลับเพิ่นเนาะ ว่าจั่งดี เพิ่นว่าซั่นนี่ล่ะ กินแล้วก็จั่งค่อยนอน เพิ่นว่ากันพี่น้องเนาะ กินแล้วอย่าฟ้าวกินน้ำเด้อพ่อใหญ่เอ้ย เจ้าขี้ เจ้าท้องเสียนะพ่อใหญ่ กินแล้วก็อย่าฟ้าวกินน้ำหลาย ให้จักหน่อยค่อยกินน้ำนำก้นเด้อ มันไหลโจกโจกหั่น เจ้าแล่นเข้าห้องน้ำบ่ทันเด้เจ้า นั่นล่ะ สายตาเพิ่นเนาะ คือสมบักสมแน่นะ ป๊าด นั่นน่ะ ใส่แว่นตา เบี้ยวทะลุแว่น เขาเอิ้นเนาะ โถ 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 นี่แหละครับ เอิ้นเขาว่าเบี้ยวทะลุแว่นพี่น้องเนาะ พุ้นนะครับ ออกจากแว่นก็ยังสมอยู่ เอ้ย นะ ขนาดสี่ตาเด้นี่ มันสิพุ้นบ่เหลือเจ้าเนาะ กินเข้าไป กินเข้าไปครับเนาะ ความสุขของไผ ความสุขของมัน ความสุขของใครของมันพี่น้อง ความสุขของบางคนก็ชอบกินการกิน ความสุขของบางคนก็ชอบการเที่ยวครับ บางทีเที่ยวแน่ เล่นแน่ เฮฮาแน่ ปาร์ตี้แน่ สังสรรค์แน่ เป็นเรื่องปกติสุขของเฮาครับ ชีวิตนั้นมนุษย์เป็นสัตว์สังคม ชีวิตของเรา เราดูแลเองได้ ซั่นเด้นะ เพิ่นว่าซั่นล่ะพี่น้องเนาะ ชีวิตของเฮาก็ดูแลเองไป มนุษย์เป็นสัตว์สังคมพี่น้อง ต้องมีฝูง มีพวกเพื่อนฝูง ก็คือยังหมาป่งหมาป่าก็มีจ่าฝูงเหมือนกันพี่น้อง นี่แหละครับ สิ่งที่เฮาคาดหวังไว้อาจสิบ่ได้เป็นตามที่เฮาคิดไว้ก็ได้พี่น้อง เพราะฉะนั้นแล้ว อย่าคาดหวังกับสิ่งที่ยังมาบ่ถึง อย่าไปมัวนั่งรอกับอนาคตที่ยังบ่ทันได้เฮ็ด ยังบ่ทันได้สร้าง ถ้าเฮานั่งรอความหวังอะ จั่งใดมันก็บ่สำเร็จพี่น้องเนาะ ถ้าตราบใดที่เฮาลงมือทำ การลงมือทำแล้วเฮาก็สิสำเร็จเร็วขึ้นพี่น้องเนาะ นั่นแหละครับ สิ่งที่เฮาเฮ็ด สิ่งที่เฮาสร้าง มันอาจเฮ็ดให้เฮาสำเร็จเร็วขึ้น สร้างเร็วขึ้น เพราะฉะนั้นแล้ว การที่เฮาลงมือทำนะครับ เป็นสิ่งที่ดีที่สุด เร็วที่สุด แล้วก็สำเร็จไวที่สุดพี่น้องเอ้ย หลายสิ่งหลายอย่างเฮาก็พยายามกัน อย่าท้ออย่าถอยกัน สร้างลงไป คลิปลงไปหลายๆ คลิปอะครับนะ อาจจะได้ยอดวิวยอดเซ็นหลายๆ กัน หลายท่านหลายคนก็ได้ตั้ง 6,000 7,000 เหรียญ ปะโถย ก็คือคักแน่ คัก คักแน่ คักน้องๆ เอ้ย เห็นเขาเจ้าได้ก็อยากได้เขาเจ้าคือกันนะครับเนาะ แต่ว่าน่าจะก็เฮ็ดบ่ได้ปานนั้นครับ เพราะว่าเฮายังเป็นช่องเล็กช่องน้อยอยู่ ของเพิ่นช่องใหญ่ก็ต้องปล่อยมันเฮ็ดไปพี่น้องเนาะ ของเฮาช่องน้อยๆ คนติดตามแค่หลักพันนี่ก็จั่งค่อยเฮ็ดไปเอา เฮาอาจสิสำเร็จช้าหรือว่าบ่สำเร็จก็เฮาก็บ่ฮู้อนาคตล่วงหน้าพี่น้อง บางเทื่อเฮาอาจสิสำเร็จก็ได้ บางเทื่อเฮาอาจสิยอมแพ้ก็ได้ เฮาก็บอกบ่ถูก คิดบ่ได้ บอกบ่ถูกพี่น้อง ต้องรอแต่อนาคตไปว่าเฮาได้เฮ็ดไปถึงใด เฮาได้สู้ไปฮอดไส ถึงที่สำเร็จและลุล่วงไปด้วยกันพี่น้อง มีทางเดียวเท่านั้นที่เฮาสิสำเร็จได้ คือต้องลงมือทำและมีความพยายามกันต่อไปพี่น้อง อย่ารอแต่ความหวัง อย่ารอแต่ความสำเร็จ ตราบใดที่เฮาบ่ลงมือทำก็นั่นล่ะ มันก็บ่สำเร็จจักเทื่อ ก็มีแต่รอ มีแต่เดี๋ยว มีแต่เดี๋ยวก่อนเด้อ แต่รอก่อนเด้อ รอไปรอมา เลี้ยวไปเลี้ยวมา หมดเวลาครับ บ่ได้เฮ็ดซ้ำ มาสร้างว่ากัน นี่ครับ ถ้าเฮาจะมัวแต่รออยู่ เฮาก็บ่สำเร็จ แต่ว่าเฮาจะเดี๋ยวก่อน เฮาก็บ่สำเร็จ เฮาต้องลงมือทำตอนนี้เลยดีที่สุดพี่น้องเนาะ เพราะฉะนั้นแล้ว การลงมือทำ การเฮ็ด เฮาก็ต้องเฮ็ดให้มันสำเร็จ ลงมือทำให้มันสำเร็จ อย่าไปรอ อย่าไปลีลา อย่าไปรอช้ากัน นี่ครับ ส่งกำลังใจหาเพื่อนร่วมทางด้วยการกินบักม่วงส้มๆ ส้มแข่วกัน มากินนำกัน มาทานด้วยกันพี่น้องนะ อร่อยเด็ด อร่อยแซ่บกันเลย น้ำจิ้มรสแซ่บเฮานี่ครับ ใส่น้ำปลาร้าลงไปก็หอมหวย สำหรับมื้อนี้น่าจะใช้ลง บ๊ายบาย สวัสดีครับ